శేఖర్, పాత సినిమాల్లో మీకు నచ్చిన 2 పాటలు మా కోసం వాడు పాడాలి. నచ్చిన ఒకటి అంటే ఒక పాట పోనీ. నాకేమో నేను కూడా అందుకుంటా మీరు పాడితే. మీరు చెప్పండి దాని పాట. నాకు ఏదన్నా తెలుసు అన్నాను కదా. మిస్సమ్మ, గుండమ్మ కథ మీ ఇష్టం. ఈ నవనవాభ్యుద విశాల సృష్టిలో చిత్రములన్నీ నావేలే, కావాలంటే ఇస్తాలే నావన్నీ నీవేలే. ఇది మీకు తెలియదేమో అసలు మిస్సమ్మ. అస్సలు తెలిసి విన్నాను. ఎందుకు వినలేదు? ఇది మిస్సమ్మలో బెస్ట్ సాంగ్. కానీ చాలా మందికి తెలియదు. చాలా మందికి రాబోయే సందమా లేకపోతే బృందావనం అది అందరిది అని ఉంటుంది. అదొకటి. కానీ ఓకే, అది కాక ఇది ఎందుకు పాడానంటే నేను ఇదంటే మన సినిమాలో ఇప్పుడు ఇదేంటి నాకంటూ ఉందింతే ఉందంతా ఇక నీకే అని వస్తుంది.